కనీసం దగ్గుకి 10 నిమిషాలు పావు గంట కూడా గ్యాప్ ఇస్తే సేఫ్ అవుతుంది. చాలా ఘోరం. 2 minutes లేదు, పడుకోబెట్టానండి. అలాగే నిద్రలో పెడితే ఒక 5 నిమిషాలు గ్యాప్ వస్తుంది, మళ్ళీ అలాగే వస్తుంది. నిద్రలో 5 నిమిషాలు గ్యాప్ వస్తుంది. అది కూడా అసలు ఇంగ్లీష్ మెడిసిన్ వాడేటప్పుడు డాక్టర్ కూడా ఏం చెయ్యాలి, నేను ఇవ్వాల్సిందని ఇచ్చేసాను. ఇంతకంటే మన ఇంగ్లీష్ లో మెడిసిన్ లేదనేసాడు. ఇంతకింత ఇస్తే పిల్లడికి ప్రమాదం అని హార్ట్ స్కాన్ తీయించాను. ఇక్కడ బ్లడ్ 100% చూడండి. నేను మీకు నిన్నే మెడిసిన్ ఇచ్చాను. మీకు హిందీ అర్థమవుతుందా? లేదు, హిందీ ठीक है, నేను హిందీలో మాట్లాడతాను, మీరు తెలుగులో మాట్లాడండి. आपको मैंने कल ही मेडिसिन दिया था. అంటే నిన్న సాయంకాలం మెడిసిన్ ఇచ్చాను. मैं आपको कल इवनिंग आपको मेडिसिन दिया है ना, राइट. ఈవినింగ్ मैं आपको मेडिसिन दिया था. నిన్న మెడిసిన్ ఇచ్చిన తర్వాత ఎప్పటి నుంచి ఆయనకి కొద్దిగా ఎక్దమ్ కంటిన్యూస్ థా, ఇంకో కాఫ్, కంటిన్యూస్ కాఫ్. ఎప్పటి నుంచి కొద్దిగా ఆగుతుంది, కొద్దిగా రిలీఫ్ అవుతుంది, ఒక 5-10 minutes ఆగుతుంది అని ఎప్పటి నుంచి మీకు అనిపించింది చెప్పండి. మీరు టాబ్లెట్ వేసారు చూడండి, అక్కడ రిలీఫ్ ఇచ్చింది. ఇంటికి వెళ్ళే వరకు 10 వరకు ఇచ్చింది, మళ్ళీ స్టార్ట్ అయిపోయింది. अच्छा, मतलब मैंने आपको जब डोज डाला, एक सिंगल डोज जब मैंने आपको एक पाउडर दिया था, बोला कि इसको चूसो, उसको देने के बाद आपको 10 बजे तक అంటే 10 o'clock तक आपको बहुत रिलीफ था. అంటే గంటకి 2-3 times వచ్చింది. अच्छा, ఆ తర్వాత 1 घंटे में सिर्फ 2 या 3 बार ही आया. ఆ తర్వాత నెక్స్ట్ పడుకుని పోయిన తర్వాత గంటకు ఒకసారి వచ్చేది. గంటకు 1 గంట, నైట్ 1 గంట, 1 o'clock ఆఫ్టర్. अच्छा, उन्हें మీరు నా దగ్గరకు వచ్చే ముందు ఏం జరిగేది నాకు అది చెప్పండి. आप जब मेरे पास आए थे तो क्या होता था, मुझे एक बार बताइए आप मेरे को. మీకు మీరు వచ్చే ముందు కంటిన్యూ కాఫ్, एकदम कंटिन्यू కాఫ్, జస్ట్ ఒక 2 minutes 3 minutes ఖాళీ ఖాళీ గ్యాప్,
గ్యాప్ 3 ఈవినింగ్ 3 ఆఫ్టర్ 3 నేను అంటే మీ ఇమేజ్ తీసుకోవచ్చా, తీసుకోవచ్చు. మీ ఇమేజ్ తీసుకోవచ్చా లేకపోతే ఓన్లీ బాబుదేనే? బాబు తీసుకొని ఓకే నో ప్రాబ్లం చెప్పండి. 3 తరువాత అలా స్లోగా కంట్రోల్ కి వస్తుంది. అంటే 1 అవర్ కి 10 టైమ్స్ లేదా 5 టైమ్స్ ఆ మధ్యలో వస్తుంది అనమాట. అలా నైట్ నైట్ 10 అయ్యేసరికి మళ్ళీ అలా నెమ్మది రేసి 1 గంట నైట్ 1 గంట దాటేసరికి ఆఫ్టర్ 1 o'clock ఫుల్ కాఫ్ ఎక్దమ్ కంటిన్యూస్ కాఫ్ అలా రేజ్ అయిపోతుంది. ఎర్లీ మార్నింగ్ అయ్యేసరికి హెవీ కాఫ్ కిందకి తలంచే తగ్గాలి, పడుకుంటే పడుకోలేదు. అచ్చా 1 minute కూడా రెస్ట్ లేదనమాట వాళ్ళకి. మీరు నా దగ్గరకు వచ్చినప్పుడు మాత్రం ఏమీ రెస్ట్ లేదు, నేను ఆ రోజు చూసాను. సమస్య లేదు. ఓకే ఏమీ లేదు. అయితే అది తక్కువ. मतलब जो आप मेरे पास आए थे वो जो बताए थे वो शाम, అది మీరు నా దగ్గరకు వచ్చినప్పుడు అది చాలా తక్కువ, मतलब वो कम था बल्कि जब मेरे पास आए थे. हेवी साउंड सर, हेवी साउंड्स साउंड वो रात के समय आपको ज्यादा हो जाता है. अच्छा वो सब छोड़िए. आप कल जब मेरे शाम को आए थे, నిన్న ఈవినింగ్ నా దగ్గరికి వచ్చారు. నిన్న ఈవినింగ్ నుంచి ఇప్పటికి ఎలా కూడా హౌ మచ్ యూ గాట్ రిలీఫ్? యూ జస్ట్ సే मैक्सिमम 60 to 70% कंफर्म సిర్ఫ్ ఏక్ దిన్ మే ఇప్పుడు పూర్తిగా ఒక 24 hours లో ఇచ్చిందండి. 60 to 70% ఈ గాట్ రిలీఫ్. అచ్చా మీరు ఫస్ట్ ఆఫ్ ఆల్ అంటే హాస్పిటల్స్ పేరు అండ్ డాక్టర్స్ పేరు ఏమి చెప్పకండి మీరు. ఓకే మీరు అదే ప్రాబ్లమ్ తో వెళ్ళారనమాట హాస్పిటల్స్ ఇవన్నీ. అయితే డాక్టర్స్ అన్ని ట్రీట్మెంట్ ఇచ్చారనమాట. ఆస్థమాటిక్ అంటే ఓన్లీ ఇంగ్లీష్ ట్రీట్మెంట్ ఇచ్చారు. ఆ ట్రీట్మెంట్ ఇంగ్లీష్ ట్రీట్మెంట్లు ఇచ్చేటప్పుడు వాళ్ళు ఏమన్నారు లాస్ట్ లో? అలర్జీ బ్రాంకైటిస్ అంటే అలర్జీ బ్రాంకైటిస్ అంటే లాస్ట్ లో వాళ్ళు ట్రీట్మెంట్ ఇచ్చి లాస్ట్ లో ఏమన్నారు? స్లోగా తగ్గుతుంది అనేసారండి. ఓకే మళ్ళీ నమ్మకం లేదు సార్. ఓకే మళ్ళీ మీరు వెళ్ళారు, మీరు ఒక మాట అన్నారు. ఏమన్నారంటే లాస్ట్ లో నేను ఏమి ఇవ్వాలన్నీ ఇచ్చుకున్నాను అదన్నీ సార్. ఏమన్నా ఆయన డోంట్ అంటే మీరు అక్కడ పేర్లు ఏం చెప్పకండి అయ్యా. ఆయన ఏమన్నారంటే టోటల్ మెడిసిన్ ఇచ్చేసాం, ఎన్ని ఇవ్వాలి కానీ కంట్రోల్ అవ్వట్లేదు. ఇలాంటి పేషెంట్ నేను చూడలేదు ఇంతవరకు, రేర్ గా వస్తుంటారు కానీ స్లోగా కంట్రోల్ అవుతుంది అని అన్నారంటే అప్పుడు ఇంజెక్షన్స్ ఎక్కించారండి, యాంటీబయాటిక్. అప్పుడు కూడా ఏమీ తగ్గకపోతే అప్పుడు వచ్చారనమాట. రిలీఫ్ అయితే అప్పుడు తిరిగామండి. లాంగ్ లో తిరిగితే చాలా హెవీ మనీ అడుగుతాను. అంటే 2 years కి 1.5 year కి 25 అడిగారండి, 20కి వచ్చారండి. ఓకే చాలా డాక్టర్స్ తిరిగామండి. 4 months వరకు మెడిసిన్స్ వాడామండి, ఇంగ్లీష్ మెడిసిన్. ఎక్కడ కూడా కంట్రోల్ అవ్వలేదండి. చివరికి యాంటీబయాటిక్ ఇంజెక్షన్ నెరసగా ఇచ్చారండి, అయినా కంట్రోల్ అవ్వలేదండి. చివరికి చేతులు ఎత్తేసారు, ఏం చేయాలో అర్థం కాక అప్పుడు होम्योपैथिक వచ్చారు. అప్పుడు होम्योपैथिक వచ్చారు. मतलब पूरा आपने अंग्रेजी दवाइयाँ जितना लेना था पूरा ले लिया. आपको डॉक्टर्स लास्ट में ये कह रहे थे मेरे को जितना मेडिसिन हम लोग के अपने हिसाब से जो देना था हमने दे दिया. अब इसके सिवा बाकी आप होम्योपैथिक और आयुर्वेदिक जो देखना आप देख लो करके उन्होंने कह दिया. तब आप मेरे पास आए. आप कल ही मेरे पास आए थे అంటే నిన్నే మీరు నా దగ్గరకు వచ్చారు. कल शाम तक जो आए थे जो मेरे पास वो कंडीशन क्या था मुझे एक बार बताइए. कैसा అంటే ఎట్లా కండిషన్ ఉండేది? అప్పుడు హెవీ కండిషన్ అండి, हेवी कंडीशन. 24 hours కూడా కాఫ్ है, 24 hours काफ. जो देखा था वो बिल्कुल रुकता. और आपने एक चीज कहा था रात के समय और ज्यादा होता था. రాత్రి కాఫ్ है. अच्छा नाइट పూట నిద్ర లేదు ఉండేది కదా. ఓకే వచ్చాక 60 to 70 1 day కవర్ అయిందండి. ఓకే आप मेरे पास आने के बाद मैं कल शाम को एक पुड़िया दिया था రైట్. ఒక డోస్ ఇచ్చిన తర్వాత ఇప్పుడుకి పూర్తిగా 1 day అవుతుంది. ఈ 1 day లో హౌ మచ్ యూ గాట్ రిలీఫ్? 70% मैक्सिमम. अच्छा 60 to 70% यू गॉट रिलीफ कंफर्म. ओके मैं भी देख रहा हूँ बच्चा बहुत अच्छा है. ठीक है बस इसको 6 महीने तक आप वैसे कंटिन्यू करिए और कोर्स लीजिए, बिल्कुल बीच में छूटने का नहीं. ठीक है राइट. आर यू ओके बेटा? व्हाट्स योर नेम? आशीष. आकाश. ओके इन विच क्लास डू यू स्टडी? 8th class. ओके आकाश. ఇప్పటికి ఎన్ని రోజులు అవుతుందండి మనం అంటే నా ట్రీట్మెంట్ స్టార్ట్ చేసి ఎన్ని రోజులు అవుతుంది? 8 days. 8వ తేదీ నుండి వస్తాను, 1 week అనుకో. అంటే 1 week అదే అంటే చూడండి నా ట్రీట్మెంట్ ఎప్పటి నుంచి స్టార్ట్ అయింది? February 8. February 8 ఈ రోజు 19th అంటే ఎగ్జాక్ట్ 1 week అయిపోయింది. मेरा ट्रीटमेंट स्टार्ट होके आपका पूरा 1 हफ्ता हो रहा है. अच्छा ఇప్పుడు అంతా బాగానే ఉందయ్యా? ఏం పేరు?
ఏ క్లాస్? 8th. 8th క్లాస్. ఓకే. ఎగ్జామ్స్ ఎప్పటి నుంచి అయ్యా? రేపు రేపటి నుంచే. ఎగ్జామ్ పేరేంటి? ఫస్ట్ ఎగ్జామ్ ఏంటి? పబ్లిక్ స్పీకింగ్ సోషల్. ఓకే ఓకే. అన్నీ వచ్చినా? దక్కువలో ఉన్నాడండి. దగ్గులు ఉన్నావా? చదివావా? చదివావు కదా. అది ఒక ఎక్స్ప్లెనేషన్ కాదు, నాకు దగ్గు వచ్చింది కదా, నేను అందుకే వదిలేశాను. ఓకే. ఏ స్కూల్ అయ్యా మీరు? చైతన్య. చైతన్య. నో ఇన్ ఎవ్రీ వే యు ఆర్ ఓకే. ఓకే, ఐ విల్ సీ రిగార్డింగ్ దిస్.